أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم، وتب علينا إنك أنت التواب الرحيم. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަންގާރަ ދުވަހުގެ ރޭ މަޣްރިބު ނަމާދަށްފަހުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ސިލްސިލާ ދުވަސްކޮޅަކަށް މެދުކެނޑުމަށްފަހު މިރޭ ﷲގެ ވާގިފުޅާއެކުގަ އަލުން ފެށިގެން މިދަނީ. އާދެ، އަޅުގަނޑުމެން މި ސިލްސިލާ މެދުކަނޑާލެވުނު އިރު، އަޅުގަނޑުމެން ކުރިއަށް ގެންދެވިފަ އޮންނާނީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ ވާހަކަ. އާދެ، އެކަލޭގެފާނުގެ ވާހަކައިން ހަމަ އިތުރު ބައެއް މިރޭ ހަމަ ތިބޭފުޅުންނާ ޙިއްޞާ ކުރެވޭތޯ މަސައްކަތް ކުރާނަން. އާދެ، އަބޫބަކުރުގެފާނުގެ މަތިވެރިކަމާ، މާތްކަމާ، އެކަލޭގެފާނުގެ ހިތްވަރުފުޅު ގަދަކަމާ، ކެތްތެރިކަމުގެ ވާހަކަ، އަދި އޭގެ އިތުރުން އެކަލޭގެފާނުގެ ދީލަތިކަން އެކަލޭގެފާނު ހުންނެވި މިންވަރު އަޅުގަނޑުމެން މީގެ ކުރީގެ ސިލްސިލާގަ އަޅުގަނޑުމެންނަށް ގެނެވިފަ އޮންނާނެ. އާދެ، އެކަލޭގެފާނުގެ އެ ހިތްޕުޅަކީ ވަރަށް އޯގާތެރި އަދި ހަމަ އެއާއެކުގަ އެ ހިތް ހަރުކަމުގެ ސިފަ ނެތް، މަޑުމައިތިރިކަމުގެ، އޯގާތެރިކަމުގެ ސިފަ ލިބިގެންވާ ބޭކަލެއް. އަނަސްގެފާނުގެ ކިބައިން ރިވާވެގެން އައިސްފައިވާ ބަސްފުޅެއްގަ މިއަންނަނީ، އަބޫބަކުރުގެފާނު ޢުމަރުގެފާނަށް އެއްދުވަހަކު ވިދާޅުވިއޭ، އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަވުމަށްފަހު، އެކަލޭގެފާނު ސުވަރުގެ ވަޑައިގެންނެވުމަށްފަހުގަ، މި އަބޫބަކުރުގެފާނު ޢުމަރުގެފާނަށް މި ދަންނަވަނީ، ހިނގާށޭ އުއްމު އައިމަނަށް ޒިޔާރަތްކުރަން. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް އެކަމަނާއަށް ޒިޔާރަތް ކުރައްވައި. އެހެން އެކަމަނާއަށް އެކަލޭގެފާނު އެކުރެއްވި ޒިޔާރަތް އެހެން މިއަދު ތިމަންމެވެސް ކުރަންވާނެ. ދެން އެ ދެބޭކަލުން އެކަމަނާގެ އަރިހަށް މި ވަޑައިގަންނަވަނީ. ވަޑައިގެން ހިސާބުން އެ ދެބޭކަލުން ފެނިވަޑައިގެން އެކަމަނާ ކީރިތި ކުރައްވަން ފައްޓަވަނީ. އެހިނދު އެ ދެބޭކަލުން، އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނު ދެބޭކަލުން އެކަމަނާއަށް މި ދަންނަވަނީ ކޮން ކަމަކާ ހެއްޔޭ ތި ކީރިތި ކުރައްވަނީ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަވާ ހެޔޮ ކަންތައްތަކަށްޓަކާ ހެއްޔޭ؟ މާނައަކީ އެކަމަނާއަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެކެ ލޯބިވަޑައިގަންނަވާ ބޭކަނބަލެއް. އެހިނދު އެކަމަނާ މި ވިދާޅުވަނީ، ތިމަން ކަމަނާ މި ކީރިތި ކުރެވެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ވަޙީ އައުން މެދުކެނޑިގެން ދިޔަ ކަމަށްޓަކައި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވަރުގެ ވަޑައިގެންނެވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދެން ވަޙީ އައުން އެ ހިސާބުން ބަންދުވީ. މާނައަކީ އުޑުން ވަޙީ އައުން ދެން އެ ހިސާބުން ﷲގެ ޙަޟްރަތުން ވަޙީ އައުން ބަންދުވެގެން ދިޔައީ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ އިލާހުގެ ވަޙީ ބަސްފުޅެއް ދެން ނާންނާނެތީވެ، އެ ވަޙީ ބަސްފުޅު އައުން މެދުކެނޑުނީތީއޭ. އެކަމާ އެކަމަނާ ވަރަށް ގަދަޔަށް ކީރިތި ކުރެއްވިއޭ. އެހިނދު އެ ދެބޭކަލުން ވެސް އެކަމަނާއާ އެކުގަ ކީރިތި ކުރެއްވި. ކީއްވެގެން؟ އެކަމަނާ ކީރިތި ކުރެއްވިތަން ފެނިވަޑައިގެން ހިތަށް އަސަރު ކުރެއްވިލެއް ބޮޑުކަމުން. އަޅުގަނޑުމެންނަށް ފެންނާނެ ބައެއްފަހަރަށް ބައެއް މީހުންނަކީ މީހުން ރޯތަން ފެނުނީމަ، އެ ހިތަށް އަސަރުކޮށްގެން ހަމަ ރޯއޭ މީހުން. އަނެއް ބަޔަކީ އެ މީހަކު އަދި ރޯތަން ފެނުނަކަސް ހަމަ އެއްޗެއް ހިތަށް ނާރައޭ ވެސް ބުނާ ކަހަލަ އަސަރެއް ނުވެސް ކުރާ. އެހެންވީމަ އެހާވެސް ހިތް މަޑުމޮޅިކަމާއެކުގަ އެ ވާ ބޭކަލެއްގެ ގޮތުގަ އަބޫބަކުރުގެފާނު ހިމެނިވަޑައިގެން މިދަނީ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ކިބައިން ހަމަ އައިސްފައިވާ އެހެން ބަސްފުޅެއްގަ މިއަންނަނީ، ވަރަށް ދިގު ޙަދީޘެއް، މި ހިޖުރާގެ ވާހަކަ ބަޔާންވެފައިވާ ޙަދީޘެއް. އެ ޙަދީޘްގެ ބައެއްގަ އެކަމަނާ ދެން މި ބަޔާން ކުރައްވާފަ މިއަންނަނީ، މި އެކަލޭގެފާނަށްޓަކާ، އަބޫބަކުރުގެފާނަށްޓަކާ މިސްކިތެއް ބިނާ ކުރެވުނޭ އެކަލޭގެފާނުގެ އެ ގަނޑުވަރުކޮޅުގެ ތެރޭގަ، އެކަލޭގެފާނުގެ ގެކޮޅުގެ ތެރޭގަ. ދެން އެކަލޭގެފާނު އެ ނަމާދު ކުރައްވާ ހައްދަވައި އެތަނުގަ. އެކަލޭގެފާނު އެ ނަމާދު ކުރައްވާ އިރުގަ އުނދަގޫ ކުރޭ. އުނދަގޫ ކުރޭ މުޝްރިކުންގެ އަންހެނުންނާ އެމީހުންގެ ދަރިން. އެކަލޭފާނަށް، އެކަލޭފާނު ގޭގަ ނަމާދު ކުރެއްވުމަށްޓަކާ މިދެންނެވި ތަންކޮޅެއް މިސްކިތެއްގެ ގޮތުގަ ހައްދަވާފަ އެތަނުގަ އެ ނަމާދު ކުރައްވާ ހައްދަވާ ކަމުގަ. ދެން ހަމަ އެއާއެކުގަ އެ އުނދަގޫތައް ކުރައްވާ، އެމީހުންގެ ފަރާތުން އުނދަގޫތައް އަންނައިރުވެސް، އެކަލޭގެފާނަށް އެ ހުރިހާ އުނދަގޫތަކެއް ލިބިވަޑައިގަންނަވާ އިރުވެސް، އެކަލޭގެފާނުގެ ޢަމަލުފުޅު ހުންނަވާ ގޮތުން އެމީހުން އެކަމާ ޢަޖާބުވެ ހައިރާންވޭ. އަދި އެކަލޭގެފާނު ކަންތައް ކުރައްވާ ގޮތް، އެކަލޭގެފާނުގެ ޢަމަލުތައް ހުންނަ ގޮތާ މެދުގަ ވިސްނާ ފިކުރު ކުރޭ އެމީހުން. ދެން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ މި ބަޔާން ކުރައްވަނީ، وكان أبو بكر رجلا بكاء. އަބޫބަކުރުގެފާނަކީ އެއީ ކީރިތި ކުރެއްވުން ބޮޑު ބޭކަލެކޭ. ވަރަށް ފަސޭހައިން ކީރިތި ކުރެއްވެވޭ ބޭކަލެކޭ. لا يملك عينيه إذا قرأ القرآن. ޤުރްއާން ކިޔަވާ ވިދާޅުވާ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނުގެ ދެލޯފުޅު އެކަލޭގެފާނަކަށް ކޮންޓްރޯލެއް ނުކުރެއްވޭ. އޭގެ މާނައަކީ ކީރިތި ކުރެއްވޭ. އެހެންވެ ޢާއިޝަތުގެފާނު ވިދާޅުވެފައި އެހެން ބަސްފުޅެއް ގަންނާނެ، އެކަލޭގެފާނު ކީރިތި ކުރެއްވޭލެއް ބޮޑުކަމުން އިމާމުވެ މީސްތަކުންނާގެ ނަމާދު ކުރައްވަން ވެސް އުނދަގޫފުޅުވޭ. އެ ޤުރްއާނުގެ އަސަރު، އެ ޤުރްއާނުގެ ސަބަބުން. އެހެންވެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުގައި އޮވޭ، ތިޔަބައިމީހުން ޤުރްއާން ކިޔަވާ ހިނދުގަ ރޯށޭ. ރޯށޭ. އޭގެ މާނައަކީ ކޮބާ؟ އަޅުގަނޑުމެން އެއާ މެދު ވިސްނާ، އޭގެ ތެރެއަށް ވަންނަ. ނުރޮއެވޭ ކަމުގަ ވާނަމަ ގަދަކަމުން ވެސް ރޯށޭ. ނުރޮވޭ ކަމުގަ ވާނަމަ ގަދަކަމުން ވެސް ރޯށޭ. ކީއްކުރަން؟ އެ އެކްޝަން ގެންނަން ވެންދޯ އެ އަޅުވަނީ. ބަލަ އަޅުގަނޑުމެން މި ޑްރާމާއެއް ނޫނީ އެހެން އެއްޗެއްގެ ވެސް ބަލަ މީހަކު ރޯ މަންޒަރު ގެންނަން ވެއްޖިއްޔާ، ފިޔާ ދިލަޔާ އެނޫން ވެސް އެހެން އެއްޗެއް ގެނެސްގެން އެ މީހާ އެބަ ރޯތަން އެބަ އެ މަންޒަރު އެ އިޙްސާސް ކުރުވަން ވެގެން. އެ ޤުރްއާނުގެ ތެރެއިން އަޅުގަނޑުމެން ވަނުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހެޔޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވާފައި ފަދައިން. ފަހަރުގަ އެހެން މީހަކަށް އެއީ އެހެން ކަހަލަ ކަމަކަސް ވެދާނެ. އަޅުގަނޑު ކުރިން ދުވަހެއްގެސް ދަންނަވާލިން މިތަނުގަ ހަމަ މި ޤުރްއާން ކިޔަވަމުން ދާ ހިނދުގަ އެ ޤުރްއާނުން އަސަރުކޮށް މީހަކަށް ރޮއެވުން އެއީ ބައެއް ފަހަރަށް ބައެއް މީހުންނަށް އިޙްސާސް ކުރެވެނީ އެއީ ދެއްކުންތެރިކަމެއްގެ ގޮތުގައި. ނޫނީ އެ ދެން ބޮޑުވަރެއް. އަޅުގަނޑަށް ހަމަ ދިމާވި ވާހަކަ މިތާ ތަކުރާރު ކޮށްލާނަން މިރޭ ވެސް. މައްކާގަ ދިމާވި ދިވެއްސެއް ޙަރަމު ތަރާވީސް ނަމާދުން އަޅުގަނޑުމެން މިއައީ ރަމަޟާން މަހެއްގަ. އައި މަގުމަތީގަ އޭނަ މި ބުނަނީ އެރޭ ދެން ސުދޭސް ނަމާދު ކުރެއްވި. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ޙަރަމަށް ވަޑައިގެންފަ ނޫނިއްޔާ އެ ޤުރްއާން ޗެނަލް އަޑުއައްސަވާ ކަމުގަ ވާނަމަ ސުދޭސްމެންގެ ކިޔެވުންތަކުގައި އެބޭކަލުންގެ ހުންނަ ގޮތް އެ އަސަރު ކުރައްވާފަ ހުންނަ މިންވަރު، ޚާއްޞަކޮށް ޢަޛާބުގެ އާޔަތްތަކެއް އަތުވެއްޖިއްޔާ ހަމަ އޭގެ އަސަރުކޮށް ކީރިތި ކުރައްވާފަ އެބަހުރި. އެކަހަލަ އާޔަތްތަކެއް އެރޭ ވެސް ކިޔަވާ ވިދާޅުވި. ދެން އެ ނަމާދުން ދަމުން މީނަ މި ބުނަނީ އެ ދެން ބޮޑުވަރޭ ސުދޭސް. އެއީ ބޮޑުވަރޭ. އެކީވެ އެ ރޮވުނީމަ، ކީރިތި ކުރެވުނީމަ. އެކަމް އަޅުގަނޑުމެން ވިސްނަބަލަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ އެބައޮތް. ޤުރްއާން ކިޔަވާއިރު ރޯށޭ، ނުރޮވެންޏާ ގަދަކަމުން ވިޔަސް ރޯށޭ. އޭގެ މާނައަކީ އަސްލު ކޮބާ؟ އަޅުގަނޑު ކުރިންވެސް މިދެންނެވި ފަދަ އޭގެ ތެރެއަށް ވަންނާށޭ މީހާ. ހަމައެކަނި ދޫމަތިން ކިޔާލާ އެއްޗަކަށެއް ނޫނޭ ހަދަންވީ. އެ ކިޔާއިރު އޭގެ ތެރެއަށް މީހަކު ވިސްނާ، ފުންކޮށް ވިސްނާ އިނދެ ކިޔާ ކަމުގަ ވާނަމަ އޭގެ އަސަރު ކުރާނެ. ޚާއްޞަކޮށް ލޮބުވެތި އަޚުން، ޢަޛާބުގެ ވާހަކަތައް އައިސް ހުންނަ ހަމަގައިމުވެސް އަޅުގަނޑު އެންމެ އާދައިގެ މީހާޔަށްވެސް، ޢަރަބި ބަސް ނޭނގޭ މީހާޔަށްވެސް ޢަޛާބޭ ބުނީމަ އެނގޭނެ އެއީ ޢަޛާބުގެ ވާހަކަ. ޤުރްއާނުގަ ﷲ ޢަޛާބު، ޢަޛާބުގެ ގޮތުގަ އޮތީ ގެނެސް. ޢަރަބި ބަހުން ވެސް މިކިޔަނީ ޢަޛާބު. ޢަރަބި ބަހުން ވެސް މިކިޔަނީ ޢަޛާބު. އެހެން އެ ޢަޛާބުގެ ވާހަކަ ޤުރްއާނުގަ ނަންގަނެވިގެން އައިމަ އެ ހިސާބުން އާ އެއޮތީ ޢަޛާބުގެ ވާހަކަކަން އެނގޭނެ އެންމެ އާދައިގެ މީހާޔަށްވެސް އޮތީ އާ އެ ވާހަކަކަން. އެހެންވެއްޖެ އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް އެ ވާހަކަ ގެނެސް އެތަނުގެ އަންނަ ޢަޛާބެއްގެ ވާހަކަ، ކޮން ތަނެއްގެ ޢަޛާބެއް؟ ނަރަކައިގެ ޢަޛާބު. އެހެންވެއްޖެ އެ ނަރަކައިގެ ޢަޛާބު އަހަރުމެންގެ ހިތްމައްޗަށް ގެނެސްފި ކަމުގަ ވާ ނަމަވެސް، އެއްކަލަ ހަމަ އާޔަތުގަ ޢަޛާބުގެ ވާހަކަ އަންނައިރަށް އަހަރުމެންގެ ހިތްތައް މަޑުމޮޅިވާނެ. މުއުމިނުންގެ ސިފައެއް އެއީ. މުއުމިނުންގެ ސިފައެއް އެއީ، އެ ޤުރްއާން ކިޔަވާ އަޑު އިވުނީމަ، އެމީހުންގެ އީމާންކަން އިތުރުވެ، އެ ހިތް މަޑުމޮޅިވެގެން ދިއުން. إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا. އީމާންތެރިކަން އިތުރުވާނެ. ޤުރުއާން ކިޔަވާ އަޑު އިވުނީމަ އޭގެ އަސަރު ކުރާނެ. އޭގެން އީމާންތެރިކަން އިތުރުވާންޖެހޭ. އެބޭކަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ދަރިވަރުވެ ވަޑައިގެން ބޭކަލުން އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ފަހު އެންމެ މާތް ބޭކަލަކީ އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔައްލާހު ޢަންހު. އާދެ، އުސާމަތުގެފާނުގެ ލަޝްކަރު ފޮނުވުމުގެ ވާހަކައެއް ދާއިރުގަ، މި ވާހަކައިގެ ތެރޭގަ ވެސް އެކަލޭގެފާނުގެ ކިބާގައިވާ އަޖައިބު ކުރަނިވި ވާހަކަތަކެއް އެބަހުރި. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވަރުގެ ވަޑައިގެންނެވުމަށްފަހު، އެކަލޭގެފާނު އަވަހާރަވުމަށްފަހުގަ، ޢަރަބިންގެ ތެރޭގަ، ޤަބީލާތަކުގެ ތެރޭގަ ޙާލަތު ވަރަށް ބޮޑަށް ބަދަލުވެގެން ދިޔަ. ބައެއް މީހުން މުރުތައްދުވެގެން ދިޔަ. ދީނުން ބޭރުވެ، އިސްލާމް ދީން ދޫކޮށްލާ ދިޔަ. ކީއްކުރަން؟ އަޞްޙާބުންގެ ތެރޭގަ ވެސް ކަންތައްތަކާ މެދުގަ ވަރަށް ބޮޑަށް ޚިޔާލު ތަފާތުވުންތައް އުފެދުމާ މިހުރިހާ ކަންތައްތަކެއް ހިނގާފަ މިއަންނަނީ ޢައްމާރު ބުނު ޔާސިރު. ޢައްމާރު ބުނު ޔާސިރު ރަޟިޔައްލާހު ޢަންހު އެކަލޭގެފާނު އަޞްޙާބުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީން ސިފަ ކުރައްވާފަ މިއަންނަނީ މި ބެލެހެއްޓުންތެރިޔަކު ނުވަތަ މި ނެތް ބަކަރިތަކެއް އެ އުޅޭ ފަދައިންނޭ. މިސާލަކަށް ބަލަމާ ހިނގާ، ބަކަރި ހުއިހައްޕާ މީހަކު ނެތި އެ ބަކަރިތަކެއް ތަނެއްގަ އުޅޭ ކަމުގަ ވާނަމަ އުޅޭނެ ގޮތް. އެ ދާނެ ދިމާއެއް ނޭނގިގެން، ކުރާނެ ކަމެއް ނޭނގި އެ އުޅޭނެ. އެކަމަކު އެ ބަކަރި ހުއިހައްޕާ މީހަކު ހުރެގެން އެއްޗެތި ގެންދަން ހުރެއްޖިއްޔާ އެ ދާނެ ރީތި ސީދާ މަގެއް، ތަބާވެގެން ދާނެ މަގެއް ފެންނާނެ، އެ ތަބާ ވާނެ. އެހެމަ މީސްތަކު ކަންތައްތައް ކުރާނެ ގޮތް ނޭނގި ކަންބޮޑުވުމެއްގެ ތެރޭގަ ވީ ތަނެއް ފެނުނީ. މި ހަމަ އެއާއެއްކޮށް މަދީނާ، މަދީނަތުލް މުނައްވަރާ، މަދީނާގެ އެ މާހައުލު އެކަލޭގެފާނު ސިފަ ކުރައްވާފަ މިއަންނަނީ މި ވަރަށް ދަތި އުނދަގޫ ތަނެއްގެ ގޮތުގަ ސިފަ ކުރައްވާފަ މިއަންނަނީ. އަނގޮއްޓިއެއް މީހަކު އަތުގަ އަޅާފަ އޮންނައިރު، މި އަނގޮއްޓި މި އޮންނަނީ ވަރަށް ފިޓުކޮށް، އިނގިއްޔަށް ބާރުކޮށް މި އޮންނަނީ. އެހެން އެފަދައިންނޭ އެ މާހައުލުގަ މީސްތަކުން އުޅެމުން ދިޔައީސް އެފަދަ ދަތި ކަމެއްގެ ތެރޭގަ. އެފަދަ ގޮތަކަށް ސިފަ ކުރައްވާފަ މިއޮތީ. އެފަދަ ހާލަތެއްގަ މީސްތަކުން ކޮންމެއަކަސް އުޅެމުން ދިޔައިރުގަ އަބޫބަކުރުގެފާނުގެ ޚިލާފަތު ފެށިގެން ދިޔައީ. އަބޫބަކުރުގެފާނުގެ ޚިލާފަތު ފެށުމާ އެއްކޮށް، އެކަލޭގެފާނު ތަންފީޒު ކުރައްވަން ފެއްޓެވި ކަމެއް އެއީ، އުސާމާ ބުނު ޒައިދު ރަޟިޔައްލާހު ޢަންހުމާ، އެކަލޭގެފާނުގެ ޤިޔާދަތުގެ ދަށުން ލަޝްކަރެއް ފޮނުއްވުން. އާދެ، ރޯމަށް ލަޝްކަރެއް ފޮނުއްވަން. އެހެމަ އެ ލަޝްކަރު ފޮނުއްވުމަށް އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރައްވާފައި ކަމަކަށްވާތީ. އެހެމަ އެ ވާހަކައިގެ ތަފްޞީލްތަކަށް އިބްނު ކަސީރު ރަޙިމަހުﷲ ގޮސް ބަޔާން ކުރައްވާފަ މިއަންނަނީ. މި އޭގެ އެ ވާހަކަތަކު ތެރެއިން ބަޔާން ކުރައްވާފަ މިއަންނަނީ، އެކަލޭގެފާނު އެކަން ކުރައްވަން އުޅުއްވި ހިނދުގަ ގިނަ މީހުން އެކަލޭގެފާނަށް ލަފާ ދެއްވަމުން ގެންދެވިއޭ، އެ ލަޝްކަރު އެހެން ނުފޮނުވަން އަދި. އެ މީސްތަކުންގެ ހާލަތްތަކާ މި ހުރިހާ އެއްޗަކަށް ރިޢާޔަތްކޮށްފަ، އެޔަށްވުރެ ބޮޑު އެހެން ކަމަކަށް އެ ލަޝްކަރުގެ ބޭނުން ޖެހިދާނެ ކަމަށްޓަކާ، އެހެމަ ލަޝްކަރު ނުފޮނުއްވާ މަޑުކުރުވުމަށް. މީސްތަކުންގެ ސަލާމަތާ މި ހުރިހާ ކަމަކަށްޓަކާ. އޭގެ ތެރޭގަ ޢުމަރު ބުނު ޚައްޠާބު ހިމެނިވަޑައިގެންނެވި، އަބޫބަކުރުގެފާނަށް އެފަދައިން އެ ލަފާ ދެއްވި ބޭކަލުންގެ ތެރޭގަ. އެއާ އެކުވެސް އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ ނޫނެކޭ، ތިމަން ކަލޭގެފާނު އެކަން ކުރައްވާނަން. އެ ކަލޭގެފާނު އެގޮތަށް އެބޭކަލުން އެފަދައިން ދެންނެވި ކަމުގަ ވީ ނަމަވެސް، އެ އުސާމަތުގެފާނުގެ އެ ޖައިޝް ލަޝްކަރު ފޮނުވުމަށްޓަކާ ތައްޔާރު ކުރެއްވި. އެކަލޭފާނު މި ވިދާޅުވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރައްވަން ނިންމަވާފައި ކަމެއް ތިމަން ކަލޭގެފާނު ދޫކޮށް ނުލައްވާނަން. ކޮންމެއަކަސް އެކަލޭގެފާނުގެ އެ ލަޝްކަރުގެ ގާތަށް ނުކުމެވަޑައިގެން މި ދިޔައީ، ލަޝްކަރާ ނުކުތުމުގެ ކުރިން ލަޝްކަރާ ބައްދަލު ކުރައްވަން ވެގެން. އެމީހުންނާ ބައްދަލުކޮށް، އެމީހުންނަށް ހިތްވަރު ދިނުމަށްޓަކާ ނިކުމެވަޑައިގެންނެވި. އެކަލޭގެފާނު ވަޑައިގެންނެވީ ހިންގަވާފަ. އުސާމަތުގެފާނު ވަޑައިގެންނެވީ ސަވާރުވެގެން. ޢަބްދުއްރަޙްމާނު ބުނު ޢައުފް ވަޑައިގެންނެވީ އެކަލޭގެފާނު އަބޫބަކުރުގެފާނުގެ ސަވާރީ ހިއްޕަވައިގެން، އެޔަށް ސަވާރުވެގެން. އެހިނދު އުސާމަތުގެފާނު މި ވިދާޅުވަނީ އަބޫބަކުރުގެފާނަށް، އޭ ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޚަލީފާއޭ، ﷲ ގަންދީ ބުނަމޭ، ކަލޭގެފާނު ސަވާރީ ވާނީ ހެއްޔޭ؟ ނޫނީ އަހަރުމެން ފައިބާނީ ހެއްޔޭ؟ އެހިނދު އެކަލޭގެފާނު މި ވިދާޅުވަނީ، އުސާމަތުގެފާނަށް އަބޫބަކުރުގެފާނު މި ވިދާޅުވަނީ، ﷲ ގަންދީ ހުވާކޮށްފައޭ މި ބުނަނީ، ކަލޭގެފާނު ފައިބާ ވަޑައިގަންނަވާނެ ކަމެއް ނެތޭ. ކަލޭގެފާނު ސަވާރުގަ ވަޑައިގަންނަވާށޭ. އަދި ﷲ ގަންދީ ބުނަމޭ ތިމަން ކަލޭގެފާނު ސަވާރެއް ނުވާނަމޭ. ތިމަން ކަލޭގެފާނު ވަޑައިގަންނަވާނީ ހިންގަވާފައޭ. ތިމަން ކަލޭގެފާނު ބޭނުންފުޅުވެ ވަޑައިގަންނަވަނީ ﷲގެ މަގުގަ، ﷲއަށްޓަކާ ތިމަން ކަލޭގެފާނުގެ ދެފައިންޕުޅު ހިރަފުހުން ތަތްތެޅޭށޭ. އޭގެ މާނައަކީ ހިންގަވާފަ ﷲއަށްޓަކާ. އެކަލޭގެފާނު އެބަ އިނގޭ ފަސޭހަ ގޮތްވެސް. އެއާ އެކުވެސް އެކަލޭގެފާނު ބޭނުންވެ ވަޑައިގެންނެވީ އެފަދައިން. ސަބަބަކަށް ވެގެން ދަނީ، އެގޮތަށް އެކަން ކުރުން ވެގެން ދަނީ އެއީ ހެޔޮކަމެއްގެ ގޮތުގަ ލިޔެވިގެން ދޭ. އެ އަޅާ ކޮންމެ ފިޔަވަޅަކީ ﷲއަށްޓަކާ، ޖިހާދަށް ނުކުތުމަށްޓަކާ ކުރެވޭ ކަމެއްމެ. އެހެން އޭގެ ސަބަބުން ދަރަޖަ އުފުލިގެން އެބަދޭ. އޭގެ ސަބަބުން ފާފަ ފުހެވިގެން އެބަދޭ. އެހެން ތިމަން ކަލޭގެފާނު ބޭނުންވަނީ އެގޮތޭ. ކޮންމެއަކަސް އެގޮތުގަ އެކަލޭގެފާނު ލަޝްކަރާ ހަމަޔަށް ވަޑައިގަތީ. ލަޝްކަރާ ހަމަޔަށް ވަޑައިގެން ލަޝްކަރަށް ބޭނުންވާ ތަކެތި އެކަލޭގެފާނު ފޯރުކޮށްދެއްވި. އަދި ހަމަ އެއާއެކުގަ ހަނގުރާމަ ކުރާނެ ގޮތް އެކަލޭގެފާނު ކުރުއްސަވައިދެއްވި. ޗާޓު ކުރުއްސަވައިދެއްވާ އެމީހުންނަށް ކަންތައްތައް ކުރަންވާނެ ގޮތް، ދަތުރު ކުރަންވާނެ ގޮތް، މި ހުރިހާ ކަންތައްތަކެއް އެކަލޭގެފާނުގެ އަތްޕުޅުން އެ ހުރިހާ ކަމެއް އެމީހުންނަށްޓަކާ ކުރެއްވި. ޢިލްމުވެރިން ބަޔާން ކުރައްވާ މިއޮންނަނީ ތާރީޚު ނުދެކޭ ފަދަ ޢަދުލުވެރި، ޝަރަފްވެރި މައުޤިފެއްގަ އެކަލޭގެފާނު އެކަންކަން ކުރެއްވިކަން، އަދި ހަމަ އެއާއެކު އެކަލޭގެފާނުގެ ލަޝްކަރަށް ވަޞިއްޔަތް ކުރެއްވި. 10 ކަމަކަށް ވަޞިއްޔަތް ކުރެއްވި. އޭގަ ބަޔާން ކުރައްވާނެ، أيها الناس، މީސްތަކުންނޭ، ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނުގެ ކިބައިން މި ވަޞިއްޔަތް ލިބިގަންނާށޭ. ތިމަން ކަލޭގެފާނު 10 ކަމަކަށް ވަޞިއްޔަތް ކުރަމޭ. އެ 10 ކަންތަކަށް ތިޔަބައިމީހުން ރައްކާތެރިވާށޭ. ފުރަތަމަ މި ބަޔާން ކުރައްވަނީ ޚިޔާނާތްތެރި ނުވާށޭ. ޖިހާދަށް ނުކުންނަނީ، ޖިހާދަށް ނުކުންނަނީ ޚިޔާނާތްތެރި ނުވާށޭ. އަދި ހަމަ އެއާއެކުގަ ބޮޑާވެ ކިބުރުވެރި ނުވާށޭ. ޣަދަރުވެރި ނުވާށޭ. އަޅުގަނޑުމެންނަށް ފެންނާނެ އިސްލާމީ ތާރީޚް، އުޙުދުގެ ދުވަހު ކޮބާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހަނގުރާމައެއް ގޮވާލެވުނީމަ ނުކުތް 1000. އެކަމް ޢަބްދުﷲ ބުނު އުބައްޔު ބުނު ސަލޫލުގެ ބަހަށް ހެއްލިގެން 300 މީހުން ދިޔަ. ކޮން ކަމަކަށް ވާނެ؟ ޣަދަރުވެރިވުމެއް، ޚިޔާނާތްތެރިވުމެއް އެވެސް. އެހެން އެފަދަ ކަމެއް ނުކުރުމަށް އެކަލޭގެފާނު މި އިރްޝާދު މި ދެއްވަނީ. އަދި ހަމަ އެއާއެކުގަ ތަމްސީލު ކުޅޭ ބައެއް، އޭގެ މާނައަކީ ހަމައެކަނި އެކްޓު ކުރާ ބައެއްކަމުގަ ނޫނޭ ވާންޖެހޭނެ. ހަގީގަތަށްވެސް ﷲއަށްޓަކާ އެ ޖިހާދު ކުރާ ބައެއްގެ ގޮތުގަ ދާށޭ. ކުޑަކުދިން ނުމަރާށޭ. މުސްކުޅިން ނުމަރާށޭ. އަންހެނުން ވެސް ނުމަރާށޭ. އެއީ ހަނގުރާމައިގަ އޮންނަ އުސޫލުތަކެއް. ކީއްކުރަން؟ ކާފަރުން ވެސް އަންހެނުންނާ މުސްކުޅިންނާ ކުޑަކުދިންނެއް ވެސް ނުމަރާ. އެއީ އެމީހުންގެ ތެރޭގަ ވެސް އެ އޮންނަ އުސޫލެއް، އާދައެއް. އެހެންމަ އަބޫބަކުރުގެފާނު މުސްލިމުންނަށް އަނެއްކާ މިކަންކަން އިތުރަށް ހަނދާން މިކޮށްދެއްވަނީ. އަދި މޭވާ އަޅާފަހުރި އެއްވެސް ގަހެއް ނުކަނޑާށޭ. ހަނގުރާމައިގެ ތެރޭގަ މޭވާ އަޅާފަހުރި ގަހެއް ނުކަނޑާށޭ. ކަދުރު ރުކެއް ނޫފުރާށޭ. ކަދުރު ރުއްތައް އަންދާ ނުލައްޗޭ. މާނައަކީ އެ ގެއްލުން ލިބޭނެ އެއްވެސް ކަމެއް ނުކުރާށޭ. އަދި ހަމަ އެއާއެކު ގެރިބަކަރި އެއްޗެތި ވެސް ކާން ނޫން ގޮތަކަށް އެއިން އެއްވެސް އެއްޗެއް ކަތިލާ ނަހަދާށޭ. އެ މާނައަކީ ހަމައެކަނި ކާން ބޭނުންވާ ވަރަށް ގެރިޔާ، ބަކަރިޔާ، ޖަމަލާ މިއެއްޗެތި ކަތިލާ ކަމުގަ ވާނަމަ، އެވެސް ކަތިލާނީ އެ ބޭނުންވާ ވަރަށެވެ. އެހެމަ މިކަންކަމަށް އެކަލޭގެފާނު ވަޞިއްޔަތް ކުރެއްވި. އެމީހުންނަށްޓަކާ ހެޔޮ ދުޢާ ކުރެއްވި. ﷲގެ އިސްމުފުޅުގެ ބަރަކާތުން އުސާމަތުގެފާނުގެ ލަޝްކަރު ދަތުރު ފެއްޓެވި. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަމުރު ތަންފީޒު ކުރުމަށްޓަކާ. އެކަލޭގެފާނު އެ ދަތުރުގަ، އެ ލަޝްކަރު ދަތުރުކުރި ހިނދުގަ ތަންކޮޅަކަށް ނުދެވެ، އެއްކަލަ މުރްތައްދުވި މީހުންނާ ބައްދަލު މިވަނީ. ދީން ދޫކުރި މީހުންނާ މި ބައްދަލުވަނީ. އެމީހުންނާ މި ހަނގުރާމަ ކުރި. އެ ހަނގުރާމަ ކުރަމުން ކާމިޔާބު ހޯދަމުން ގޮސް ރޯމާ ހަމަޔަށް، ރޯމަން، ރޯމާ ހަމަޔަށް އެކަލޭފާނު ވަޑައިގެން އެތަނުގަ ހަނގުރާމަ ކުރައްވާ ނަޞްރު ލިބިގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލަވަންތަކަމާ އެކުގަ އެކަލޭގެފާނު ވަޑައިގެންނެވި ރޯމަނުން ބަލިވެގެން ދިޔައީ. އެހެމަ ސަލާމަތްކަންމަތީ، ސާބިތުކަންމަތީގަ އެބޭކަލުން ވަޑައިގެންނެވި. އެހެމަ މީ އިސްލާމް ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށްޓަކާ އެ ދެއްވާފައިވާ މަތިވެރިކަމުގެ ތެރޭގަ ހިމެނިގެން ދާ ކަންމެއް. ސަބަބަކީ ﷲގެ އަމުރު ތަންފީޒު ކުރުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރައްވާފައިވާ ކަންތައްތަކަށް ތަބާވުން. އަބޫބަކުރުގެފާނު އެ އަމުރު ކުރެއްވި، ވަޞިއްޔަތް ކުރެއްވި ކަންތައްތަކަކީ އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އެކަލޭފާނަށް ލިބިވަޑައިގެންފައިވާ ކަންތައްތައް، ރަސޫލުﷲފާނު އަމުރު ކުރައްވާފައިވާ ކަންތައް. އެކަންތައްތައް އެ ތަންފީޒު ކުރެއްވި. އެހެމަ މީގެން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ އިސްލާމް ދީނުގަ ހަގީގަތުގަވެސް، އިސްލާމް ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ޖިހާދު ކުރުމަކީ އެއީ އޮތްކަމެއް. ﷲގެ މަގުގަ ޖިހާދު ކުރުމަކީ އެއީ އޮތްކަމެއް. ދީނުގަ ވާޖިބެއް. އެހެންނަމަވެސް، އެ ޖިހާދު ކުރުން އަޅުގަނޑުމެން އެ ތިބިތަނެއްގަ ތިބެ އަޅުގަނޑުމެން ދާންޖެހޭ ޝަރުޠުތަކެއް އެބަހުރި. އެހެން އެ ޝަރުޠުތަކަކާ އެކުގަ އަޅުގަނޑުމެންގެ މައްޗަށް އެ ވާޖިބުވެގެންވާ ކަމެއް. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަވުމަށްފަހުގަ ޒަކާތް ނުދިން، ޒަކާތް ދެއްކުން މަނާވެގެން މީހުން ކޮންމެއަކަސް ދީނުގެ ޙުކުމަކަށް އިންކާރު ކުރި. ދީނުގެ ޙުކުމަކަށް އެނގިހުރެ އިންކާރު ކޮށްފި ކަމުގަ ވާނަމަ އެމީހަކީ މުރްތައްދުވި މީހެއް. ދީނުގަ ކަނޑައެޅިގެން އެނގޭ ކަމެއް. މިސާލަކަށް ނަމާދު ވާޖިބެއް. މީހަކު މި ބުނަނީ ނަމާދު ވާޖިބެއް ނޫނޭ، މަނު ނުކުރާނަން. އެ މާނައަކީ މީހަކު ދީނުގަ ކޮންމެހެން އެނގޭ ކަމެއްގެ މައްޗަށް އިންކާރެއް ކުރަނީ. އެފަދަ މީހަކީ އެއީ މުރްތައްދު ވެއްޖެ މީހެއް ކަމުގަ ވާނެ. އެހެމަ ޒަކާތް ދިނުމަށްވެސް އިންކާރު ކުރި ބަޔަކު މިތިބީ. އެކަމަށް އެހެމަ މުރްތައްދުވި ބައެއް މިތިބެނީ. އެހެމަ އެމީހުން މުރްތައްދު ވެގެން، އެ މުރްތައްދު ވީތީވެ އަބޫބަކުރުގެފާނު ބޭނުންފުޅުވެ ވަޑައިގެންނެވީ އެމީހުންނާ ދެކޮޅަށްވެސް ހަނގުރާމަ ކުރައްވަން. އެހިނދު ޢުމަރުގެފާނު މި ވިދާޅުވަނީ، ޢުމަރުގެފާނު ބަޔާން މި ކުރައްވަނީ އެކަން ނުކުރަން، ހަނގުރާމަ ނުކުރަން. އެހިނދު އަބޫބަކުރުގެފާނު މި ވިދާޅުވަނީ، ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނަށް މަނާކުރި ކަމުގަ ވީ ނަމަވެސް، އެ ކީއްކުރަންތޯ؟ މި ޖަމަލު އެއްޗެތި އައްސަން ގެންގުޅޭ ވާގަނޑު ވެސް މަނާކުރި ކަމުގަ ވީ ނަމަވެސް، އެއީ އެމީހުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްޓަކާ ދެމުން ދިޔަ އެއްޗެއް ކަމުގަ ވާނަމަ، އެ އެއްޗެއް ދިނުން މަނާކުރި ކަމުގަ ވީ ނަމަވެސް، ތިމަންކަލޭގެފާނު އެ މަނާކުރި ކަމަށްޓަކާ އެމީހުންނާ ހަނގުރާމަ ކުރާނެ. މާނައަކީ އޭގެ ކުރިން ދެމުން ދިޔަ އެއްޗެއް އެމީހުން މަނާވެގަތީ، މަނާކުރީ، ތިމަންކަލޭގެފާނަށްޓަކާ ނުދޭން އެއްބަސްވަނީ، ނޫނިއްޔާ ދޭން އިންކާރު ކުރަނީ. އެހެން ވެއްޖިއްޔާ އެހިސާބުން ތިމަންކަލޭގެފާނު އެމީހުންނާ ހަނގުރާމަ ކުރާނަމޭ. އެއީ ކީއްކުރަން؟ އެންމެ ކުޑަމިނުން ގެރިބަކަރި ޖަމަލު މީއްޗެތި އައްސަން ގެންގުޅޭ ވާގަނޑެއް ވެސް ނުދޭން ހިފަހައްޓާ ކަމުގަ ވީ ނަމަވެސް ހަނގުރާމަ ކުރާނަން. އެހެން ވެއްޖެ ވިސްނާބެ ޒަކާތް އަދި. އެކަލޭގެފާނު މި ވިދާޅުވަނީ ކޮބާ؟ އެކަލޭގެފާނު މި ވިދާޅުވަނީ ޖަމަލެއް އެއްޗެއް އައްސަން ގެންގުޅޭ ވާގަނޑެއް ނުދޭން އެމީހުން މަނާ ކުރަނީ، އިންކާރު ކުރަނީ. އެހެން ވެއްޖެ އެކަމާވެސް ހަނގުރާމަ ކުރާނެ. ކީއްވެ؟ ރަސޫލުއްލާހިފާނަށްޓަކާ ދޭން އޮތް އެއްޗެއް، އައްލާހަށްޓަކާ ދޭން އޮތް އެއްޗެއް އެގޮތަށް އެވަރު އެއްޗެއްވެސް މަނާ ކޮށްފި ކަމުގަ ވާނަމަ، އިންކާރު ކުރާ ކަމުގަ ވާނަމަ، ތިމަންކަލޭގެފާނު ހަނގުރާމަ ކުރާނަމަ. އެހެން ވެއްޖެ ވިސްނަވާ ދީނުގެ ފަރުޟެއްގެ ގޮތުގަ ހިމެނޭ ކަމެއް ޒަކާތް. މާ ބޮޑަށް އެކަލޭގެފާނު އެކަން ކުރައްވާނެ. އެހެން މިއަޑު އިވިވަޑައިގެން އަނެއްކާ ޢުމަރުގެފާނަށް އިތުރު ބަސްފުޅެއް ވިދާޅުވެއްޖެ. ޢުމަރުގެފާނު ވިދާޅުވަނީ، އޭ އަބޫބަކުރުގެފާނޭ، ކަލޭގެފާނު ތިހެން ތި ވިދާޅުވީ ކިހިނެއްހޭ ހަނގުރާމަ ކުރާނީ އެމީހުންނަށް؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅެއް އޮބެތޭ، أمرت أن أقاتل الناس، ތިމަން ކަލޭގެފާނަށް އަމުރުވެވިގެން ވަނީ މީސްތަކުންނާ ހަނގުރާމަ ކުރާށޭ، حتى يقولوا لا إله إلا الله. މާނައަކީ لا إله إلا الله ކިޔަންދެން ހަނގުރާމަ ކުރުން އެބަ އޮތޭ. فمن قال لا إله إلا الله، މީހަކު لا إله إلا الله ކިޔާފި ކަމުގަ ވާނަމަ، فقد عصم مني نفسه وماله إلا بحقها، އެމީހެއްގެ ނަފްސާ، އެމީހެއްގެ މުދާ ތިމަންކަލޭގެފާނުގެ ކިބައިން ޙުރުމަތްތެރިވެގެންވޭ، ރައްކާތެރިވެގެންވޭ. މާނައަކީ އެފަދަ މީހެއްގެ ލޭ އޮހޮރުވާލުމެއް، މުދަލަކަށް އަރާގަތުމެއް ނެތޭ، إلا بحقها، ޙައްޤަކާ ލައިގެން މެނުވީ. ކޮބާ ޙައްޤަކާ ލައިގެން މީހެއްގެ ލޭ އޮހޮރުވާލުން؟ މިސާލަކަށް މީހަކު މެރީ، މެރިއްޔާ އޭނަ މަރާލުން، ޤިޞާޞް ހިފަން އެއީ ޙައްޤު އޮތީ. ހަމަ އެގޮތަށް މީހަކަށް ދޭންވެފަ އޮތް އެއްޗެއް ނުދީ ހިފަހައްޓަނީ. އެހެން ވެއްޖެ އޭނަގެ މުދަލުން އެ ނެގުން ޙައްޤު. وحسابه على الله، އެމީހެއްގެ ޙިސާބު އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މައްޗަށޭ. މި ޙަދީޘް ވިދާޅުވަނީ، މި ޙަދީޘް ހަނދާން ކޮށްދެއްވަނީ ކާކު؟ ޢުމަރުގެފާނު، އަބޫބަކުރުގެފާނު. ކިހިނެއްހޭ އެހެމަ ދެން ހަނގުރާމަ ކުރެވޭނެ؟ އަނެއްކާވެސް އަބޫބަކުރުގެފާނު މި ވިދާޅުވަނީ، އެކަލޭފާނު ދެން މި ވިދާޅުވަނީ އެއްކަލަ ކުރިން ދެންނެވި ވާހަކަ ހަމަ ރިޕީޓް ކުރަން. މި ޖަމަލެއް އެއްޗެއް އައްސަން ގެންގުޅޭ ވާގަނޑު ވެސް މަނާ ކުރި ކަމުގަ ވީނަމަވެސް، ތިމަންކަލޭފާނު އެ ދޭން އެމީހުން އިންކާރު ކުރި ކަމުގަ ވީނަމަވެސް، އެ އެއްޗަކީ އެއީ ރަސޫލުއްލާހިގެފާނަށް ދޭން ޖެހޭ އެއްޗެއް ކަމުގަ ވެފަ، ރަސޫލުއްލާހިގެފާނަށްޓަކާ ﷲއަށްޓަކާ ދޭން ޖެހޭ އެއްޗަކަށް ވެފަ، އެ އެއްޗެއް ނުދޭން އެމީހުން އިންކާރު ކުރި ކަމުގަ ވީނަމަވެސް، ތިމަންކަލޭފާނު ހަނގުރާމަ ކުރާނަމޭ. އެކަން މަނާ ކުރިކަމަށްޓަކާ. ދެން މި ދަންނަވަނީ ޒަކާތަކީ މުދަލުގެ ޙައްޤެކޭ. މުދަލުގެ ޙައްޤެކޭ. މުދަލުން ދޭންޖެހޭ ޙައްޤެއް ނޫން. އެމެ ޙަދީޘްގަ މިއޮތީ މި ޙުރުމަތްތެރިވެގެން މިދަނީ އޭނަގެ ނަފްސާ މާލާ ޙައްޤަކާ ލައިގެން ނޫން ގޮތަކަށް. މާނައަކީ ޙައްޤު ގޮތުގަ އެ މުދާ ބޭނުން ކުރެވިދާނެ. ޙައްޤު ގޮތުގަ އޭނަގެ މުދާ ނެގިދާނެ. ޒަކާތް ދިނުން އެއީ ޙައްޤެއް. އެހެންވެއްޖެ އަނެކެއްގެ މުދަލުން އެ ޒަކާތް ނެގުން އެ ނެތް އެމީހަކަށް ޙައްޤަކާ ލައިގެން އެ ނެގެނީ. އެހެންވެއްޖެ ހުއްދަވާނެ ހިސާބު. އެ ނެގުން ހުއްދަވާނެ މިތާގަ މި ބަޔާން ކުރަނީ. އަބޫބަކުރުގެފާނު މި ބަޔާން ކުރައްވަނީ. والله لأقاتلن، އަބޫބަކުރުފާނު ވިދާޅުވި ﷲ ގަންދީއޭ ތިމަން ކަލޭފާނު ހަނގުރާމަ ކުރާ ހުށީމޭ. من فرق بين الصلاة والزكاة، ޒަކާތާ ނަމާދާ ދެމެދުގަ ތަފާތު ކުރާ މީހުންނާ ތިމަން ކަލޭފާނު ހަނގުރާމަ ކުރާނަން. އޭގެ މާނައަކީ ނަމާދަކީ ވެސް ރުކުނެއް، ޒަކާތަކީ ވެސް ރުކުނެއް. އެހެންވެއްޖިއްޔާ ނަމާދު ނުކޮށްގެން ހަނގުރާމަ ކުރާ ކަމަށް ވަންޏާ ޒަކާތް ނުދީގެން ވެސް ކީއްކުރަން ޖެހޭ؟ ހަނގުރާމަ ކުރަން ޖެހޭ. ހަނގުރާމަ ކުރަން އެބަޖެހޭ. އެ މިތާނގަ ބަޔާން ކުރައްވަނީ. ދެން ޢުމަރުގެފާނު މި ވިދާޅުވަނީ، ދެން ތިމަން ކަލޭގެފާނު އަބޫބަކުރުގެފާނަށްޓަކާ އެކަން މަޑުޖައްސާލީމޭ، އިތުރަށް އެއްޗެއް ވިދާޅު ނުވެ، ތިމަން ކަލޭގެފާނުގެ ހިތްޕުޅަށްވެސް ޙައްޤު ގޮތް ﷲ ދައްކަވާތޯ. އެހިނދު ތިމަން ކަލޭގެފާނަށް އެނގިގެން ދިޔައޭ، ޙައްޤުގަ ހުންނެވީ ތިމަން ކަލޭގެފާނެއް ނޫންކަން، ޙައްޤުގަ ހުންނެވީ ކާކު؟ އަބޫބަކުރުގެފާނުކަން. އެހެން އެމީހުންނާ ހަނގުރާމަ ކުރެވޭނެކަން. އެހެމަ އެގޮތުގެ މަތީން އަބޫބަކުރުގެފާނު މި އެ ހަނގުރާމަ ކުރެއްވި. އެ ހަނގުރާމަ ކުރައްވަން ޢުމަރުގެފާނުގެ ހިތްޕުޅަށްވެސް އެގޮތަށް އެއްބަސްވެވުނު ހިނދުވެސް، ޢުމަރުގެފާނުވެސް އަބޫބަކުރުގެފާނަށް ވިދާޅުވި ކަމުގަ މިއަންނަނީ، އޭ ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޚަލީފާއޭ، މީސްތަކުންނާ މެދުގަ އޯގާތެރިވެ ވަޑައިގަންނަވާށި. އެހެމަ ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ޙައްޤު އަދާކުރުމަށްޓަކާ އަބޫބަކުރުގެފާނު ކުރެއްވި މަސައްކަތް. ކޮބާ އަބޫބަކުރުގެފާނު ޚަލީފާއެއްކަން މި ހުންނަނީ. މީގެ އެނގެނީ ކޯއްޗެއް؟ މީގެ މި އެނގެނީ ޙަޤީޤަތުގަ ޒަކާތް ނުދައްކާ މީހުން، ޒަކާތް ދެއްކުން ވާޖިބުވެފައިވާ މީހާ ޒަކާތް ނުދައްކާ ކަމުގަ ވާނަމަ، އެ ވެރިކަމުގެ ފަރާތުން އެ ޒަކާތް ނެގުން އެއީ ދީނުގެ ހުއްދަ ކަމެއް. ގަދަކަމުން ވިޔަސް. ކީއްވެ؟ ﷲ ވަޙީ ކުރައްވަނީ، وفي أموالهم حق معلوم. އެބައިމީހުންގެ މުދަލުގަ ޙައްޤެއްވޭ. للسائل والمحروم. އެކަމަށް އެދި އަންނަ މީހާޔާ މުދަލުން މަޙްރޫމްވެފައިވާ މީހާ. އެހެމަ ޒަކާތް މިދެނީ އެ ކަނޑައެޅިފައިވާ ބަޔަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢުގަ ބަޔާން ކުރައްވާފައިވާ ބަޔަކަށް މި އަންނަނީ. އެހެން ލޮބުވެތި އަޚުންނޭ އުޚްތުންނޭ، އަޅުގަނޑުމެން ޒަކާތް ދިނުމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން އެބަޖެހޭ. ޒަކާތް ދިނުމުން އަޅުގަނޑުމެން ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ. އެމީހެއްގެ މުދަލުގަ ނިޞާބު ހަމަވެ، އަހަރު ހަމަވެއްޖެ ކަމުގަ ވާނަމަ، ޒަކާތް ދިނުން ވާޖިބުވާނެ. އެއްޗެއްގެ 40 ބައިކުޅަ އެއްބައި ﷲ އަށްޓަކާ ޒަކާތުގެ ގޮތުގަ ނެރުން ވާޖިބުވާނެ. އެ ނުނެރެފި ކަމުގަ ވާނަމަ ފާފަވެރިވާނެ. އެއީ ނެރެންޖެހޭ އެއްޗެއްކަމަށް ގަބޫލު ކޮށްފަ ނުނެރޭ ކަމުގަ ވާނަމަ ފާފަވެރިވެގެން ދާނެ. އެހެން ލޮބުވެތި އަޚުންނޭ އުޚްތުންނޭ، އެ މުދާ އަޅުގަނޑުމެން ހަގީގަތުގައި ވިސްނާލަމާ ހިނގާ، ނިސްބަތުން ވަރަށް ކުޑަކުޑަ އެއްޗެއް. ވަރަށް ކުޑަކުޑަ އެއްޗެއް. 40 ބައިކޮށްފަ އެއްބައި. 40 ބައިކޮށްފަ އެއްބައި، އެ މާނައަކީ 4000ން އެންމެ 100 ރުފިޔާ. 40,000 ހުރެއްޖިއްޔާ 1000 ރުފިޔާ. 40,000 ރުފިޔާ އޮވެއްޖެ އެންމެ ހާހެއް ﷲ އަށްޓަކާ ދޭން މި ޖެހެނީ. ގިނަ ފަހަރަށް ނުސް އޮވޭ 40,000 ވެސް. ނިޞާބު ހަމަވާވަރަށް ނުވަތަ އެއްވަރަށް ކުޑަ މިންވަރެއް މިސާލަކަށް މި ހުންނަނީ. އެހެން ވެއްޖެ ކިހިނެއް އަދި އަރާނެ އެހާވަރަށް؟ 20,000 އޮތީ އަރާނެ 500. 20,000 އޮތީ އަރަނީ 500 ރުފިޔާ. ﷲ އަށްޓަކާ ދޭން މި ޖެހެނީ. އެމަ ނިޞާބު އަޅުގަނޑު ހަނދާންވާ ގޮތުން އެންމެ ފަހުން މިހާރު އެއީ 4920 ރުފިޔާހެން އަޅުގަނޑު ހަނދާންވަނީ. އެހާކަށްވަރު މިހާރު އުޅެނީ. އެހެންވެއްޖެ އޭގެ މާނައަކީ އެ އަދަދު އެމީހެއްގެ އަތުގަ ހުރެފަ އެއް އަހަރު ދުވަސް ވެއްޖެ ކަމުގަ ވާނަމަ، އެ ފައިސާ އަތުގަ ހުރެ އެއް އަހަރު ދުވަސް ވެއްޖިއްޔާ ޒަކާތް ދޭންޖެހޭނެ. ދެން ވިޔަފާރި ކުރާ މީހަކު އޭނަގެ ވިޔަފާރި މުދާ ހިސާބު ކުރުމަށްފަހު ކޮންމެ އަހަރަކު ޒަކާތް ދޭންޖެހޭނެ. އެހެންވީމަ އެ ޒަކާތް ނެރުން އެއީ އެމީހެއްގެ މުދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ ކަމެއް، މުދާ އިތުރު ކުރައްވާ ކަމެއް. ޢަރަބި ބަހެއްގަ މިއަންނަނީ، ޢަރަބި ބަހުގެ ހަރު ބަހެއްގަ މިއަންނަނީ، "ما جاع فقير إلا ببخل غني." ފަޤީރަކު ފަޤީރު ކަންމަތީގަ ނުހުރެޔޭ މުއްސަނދި މީހާގެ ދަހިވެތިކަމުން މެނުވީ. މާނައަކީ މުއްސަނދި މީހާ އޭނަގެ މުދަލުން އަދާކުރަންޖެހޭ ޙައްޤު އޭނަ އަދާކޮށްފި ކަމުގަ ވާނަމަ، އަދާ ކުރާ ކަމުގަ ވާނަމަ، ފަޤީރަކު ނުހުންނާނެ. އިސްލާމީ ތާރީޚުން އަޅުގަނޑުމެންނަށް ފެނުނު، ތިބޭފުޅުން އަޑުއައްސަވާފައި އޮވެދާނެ، ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ ޚަލީފާކަމުގެ ދުވަސްވަރުގެ ވާހަކަ. ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ ޚަލީފާކަމުގެ ދުވަސްވަރުގަ ޒަކާތަށް ނަގާ ފައިސާ ދޭނެ މީހަކު ނެތް. މާނައަކީ އެ ޙައްޤުވާވަރު، ދިނުން ޙައްޤުވާވަރު މީހަކު ނެތީ. ދޭނެ މީހުން މުއްސަނދިން ދޭނެތަ ޒަކާތް؟ ނެރޭނެއްނު. މުއްސަނދިން ތިބީ އެހެން އެންމެން ޒަކާތް ނެރޭނެ. އެކަމަ އެ ޒަކާތް ބަހާނެ ބަޔަކު، އިތުރަށް އެ ބަހާފަ ދޭނެ ބަޔަކު ނެތް. އެންމެން ވެސް ނެރޭނެ ޒަކާތް. ހަގީގަތުގަ ﷲ އަށްޓަކާ އަޅުގަނޑުމެން އެ ނެރޭ އެއްޗަކީ، އެ ދޭ އެއްޗަކީ އެއީ މަދުވާ އެއްޗެއް ނޫން، އުނިވާ އެއްޗެއް ނޫން. އެހެމަ ހަގީގަތުގަ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން ތަކުރާރުކޮށް މި ދަންނަވަނީ ވަރަށް ކުޑަކުޑަ އެއްޗެއް. އަޅުގަނޑުމެން ހަތަރު ފަސް މީހަކު މިރަށް ލެމަން ގްރާސަށް ވަދެ ކާލިޔަސް އަރާނެ މިހާރު 600، 700 ރުފިޔާ. 600، 700 އަރާނެ މިރަށް ލެމަން ގްރާސަށް އަރާ މީހަކު މި ތިން ހަތަރު ފަސް މީހަކު ކެޔަސް އެހާވަރު. އެހެމަ ވިސްނާބަ، ﷲ އަށްޓަކާ. އަޅުގަނޑު މިދަނީ އެތަނަށް ގޮސް ކެއުން ގޯސްވާ ވާހަކައެއް ނޫން މި ދަންނަވަނީ. އަޅުގަނޑުމެންގެ ހަމަ އުފަލާ، އަޅުގަނޑުމެން ހިތްހަމަޖެހުން، ހިތްހަމަޖެހޭ ފަދަ ތާކަށް ގޮސް ކާންވީ ﷲ ދެއްވި ތަކެތި. އިސްރާފު ނުވާނެހެން ކާންވީ. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ﷲ އަށްޓަކާ އަޅުގަނޑުމެން އެ ހޭދަކޮށްލަން ޖެހޭ އެއްޗަކީ ކުޑަ އަދަދެއް. އެހެމަ އެ ޒަކާތް ނެރުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭ، އެ ޒަކާތް ޙައްޤުވާ މީހުންނަށް ޒަކާތް ފޯރުކޮށްދިނުމަށްޓަކާ އެ ޙައްޤު އަދާކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ. ކޮންމެއަކަސް މިހާ ހިސާބުން މި ވާހަކަކޮޅު އަޅުގަނޑު މިރޭ ނިންމާލާނީ. އާދެ، ދެން ރެޔަކުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ފަށާނީ އެންމެ ފުރަތަމަ ކީރިތި ޤުރުއާން ޖަމާ ކުރެއްވި ބޭކަލަކީ އަބޫބަކުރުގެފާނު. އެހެން އެ އަބޫބަކުރުފާނު ޤުރުއާން ޖަމާ ކުރެއްވުމުގެ ވާހަކައިން އިންޝާﷲ އަންނަ ހަފްތާގަ ވެސް އެ ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ހޭދަކޮށްލި ވަގުތުކޮޅަކީ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުގެ މީޒާނުގަ ލިޔެވިގެންދާނެ ހެޔޮ ޢަމަލެއް ކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން އެންމެންނީ ވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކޮށް، އެއާ އެއްގޮތަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމު. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.